नमस्कार मोर कुकिंग चैनल अमर घर के आपन मन के बहुत बहुत स्वागत करू छे आज आपन मन आपण संगे बहुत ही स्वादिया इजी प्रोसेस रे बादम दिव्याग रेसिपी शेयर करबी और जेनटा के बहुत ही बढ़िया लगबा खावार लगी गरम गरम इंता स्वादिया इजी रेसिपी देखा लगे मोर कुकिंग चैनल अमरंधा घर के सब्सक्राइब नहीं करें सब्सक्राइब करदेवी आज मन के पसंद हेले लाइक शेयर कमेंट कर देबे तो इने आपन माने इन आपखिपे मूला और साग के मु पूरा भल करी धोई कर ইউ করুে তো এইটাই মুই আপনার দেখাই দিয়েছে আপনার কঁড়া পতর মুযাইছে কঁয়া শাক নিয়ে যাইছে আউ ইয়ে কঁড়িয়া সাইড রে মু ইউজ করুে আনটা কি মোটা বা হার্ড সাইড রিমুভ করেদে আল করে মুকি ইউজ করুে আইনে মুই আপনার দেখাই দেছে মূলাচে আ মূলার তার উপর লেয়ারটা মুই বাহার করে দিয়েছে তাপরে মুজ করবি তো চালুন আপনি মূলা তার শাককে পুরা ভাল করে চুনা চুনা পুরো ছোট ছোট কাটিকমা

তো এনে গোটে ছোট বাউলরে যাইছে বাদাম পেস্ট রেডি করবার লাগে তিন চামচ বাদাম ইউজ করুচে আ বিনা রোস্টেড বাদাম তার সঙ্গে এনে যাইছে কঞ্চা লঙ্কা নেযছে আপন মান পাখে যদি অভেলেবল থাকে তাহলে শুখা লঙ্কা বি আপন মানে আড করপার্বে তার সঙ্গে নিয়ে যাইছে রসুনযাই চালুন ব্লেন্ডর জারে ভর্তি করি টিকি পাইন দিয়ে আমি পুরো ফাইন পেস্ট রেডি করে দেবা

মূলা ও শাককে আড করে দেছে মূলা শাক আড করে সার্লাপে আমি মিডম ফ্লেম রে দু মিনিট কভর করি আমি কুক করে দেবা দুই মিনিট পাখা পাখি হয়ে যাইছে মিডম ফ্লেম রে কুক করে দিয়েছে ইনে আমি বাদাম রেস্ট আড করে দেবা আল করে দেবাম মিশাই সারা পরে আমি আউথে কভর করি দুই মিনিট পাখা পাখি আমি কুক করে দেবা

এতকি মসলা দিয়ে সার্লাপে আমি ভাল করে আমি মিশাই দাম মিশাই সারা পরে আমি কভর করি তিন রু চার মিনিট পাখা পাখি আমি কুক করে দেওয়াম তো দেখিপাথি ফ্লেমকে মুই রকিদে লো টু মিডিয়ম মজি রকিদি তিন রু চার মিনিট পুরো ভাল করে কুক হয়ে দেখি টিকি হালকা ড্রাই হইযাইছে সেমি ড্রায়ে হইযাইছে আহত বগসি খাইবার লাগে গরমগরম বাদাম দিয়া মূলা শাক রেপি তো দেখিপার্থে রেডি হয়ে যাইছে মূলা শাক রেপি তো চালুন ভাল করে মুশাই দিয়েছে आ फ्लेम केफ करद गरमा गरम गर्म बादाम दिया मूला रेसिपी बहुत ही सुदिया आउ इोस मुई आपंगेयर करशा करके निति भावना पसंद होता भा। आदि पसंद होता है लाइक सेयर कमेन्ट करदे अमर रोड चैनल आइज तक नुआ प्लीज चैनल के सब्सक्राइब करदे तो चलून भिडियो के शेस्तक देखे मुझे आप बहुत बहुत धन्यवाद दौचे थैंक्स फर व्चिंग